안녕하세요. 복사 프린트? 아니요. 제가 가슴이 막 너무 답답하고 숨이 잘 안 쉬어져서 검사 받으러 왔습니다. 아 가슴이 답답하시다고요? 계속 숨이 막히고 그래가지고요. 가슴 안쪽이? 네. 가슴 안쪽이 답답하자. 잠시만요 여기 앉으세요 이 위쪽이요? 아래쪽이요? 심장 쪽이 너무 아프고요 계단 1, 2층 왔다 갔다 할 때 계단 오르고 내리잖아요 조금만 올라가도 계속 숨이 막히고 가슴이 막 쿵쾅쿵쾅 뛰고 그래서 네 쿵쾅쿵쾅쿵쾅 언제부터 그랬어요? 한 3개월 됐습니다 3개월? 일단 자세한 검사를 조금 해봐야 될 것 같아요 일단은 엑스레이부터 찍을게요 잠깐 이리로 오세요 잠깐 여기 놓으시고 위통 살짝 올릴게요 여기서요? 네네네 부끄러워하지 마세요 잠깐 네 위통 살짝 올리시고 네 자 여기 놓을게요 네 자 숨 깊게 들이마시고 네 찍을게요 네 됐습니다 자 자리에 앉아 계세요 네 음 음 음 3개월 되셨다고요? 네 담배 피시죠? 네 비스 플러스 피시죠? 네 네 엑스레이로 그런 것도 알 수 있나요? 담배 종료를 아니 입 냄새가 심해서요 죄송합니다 괜찮아요 근데 이거 심각한데 여자친구 있어요? 네 슬슬 마음의 준비를 하셔야 될 것 같습니다 네? 저 죽어요? 아니요 부러워서요 네? 아니 저 안 죽죠? 네 아 네 죽었으면 좋겠어요 네? 지금 그게 중요한 게 아니에요 네 지금 사진을 보면은 네 전체적으로 다 지금 까만 게 보이시죠? 이게 지금 폐.. 폐 부분인 거죠? 이 까만 데가 슬슬 마음의 준비를 하셔야 될 것 같습니다 네? 아 그럼 이게 다 암이에요? 떼에요 네? 떼 떼요? 떼라고 떼요 떼 미리 할 때 떼 떼 지금 당신 가슴에 떼가 엄청 꼈어요 지금 5cm 정도 꼈어요 지금 죄송합니다 심각해요 네 지금 얼마나 안 씻은 거야? 왜 이렇게 냄새가 나나 있어? 죄송합니다 떼가 이렇게 껴서 그래 일단은 당신 지금 해야 될 게 뭐예요? 뭐죠? 모기탕 가요 모기탕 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 가서 떼부터 미세요 알겠습니다 아시겠죠? 네 끝난 건가요? 네 500원 아 네 여기 있습니다 네 들어가요 네 감사합니다 네 안녕하세요 어서오세요 복사 프린트 아니 어제부터 배가 좀 아팠는데 이게 왜 아픈지 몰라가지고 좀 아프거든요 배가 아프다 네 배가 아프다 배가 위쪽이 아파요? 아래쪽이 아파요? 가운데가 아파요? 안쪽이 아파요? 잘은 모르겠는데 다 아픈 거 같아요 다 아프다 잠시만요 네 네 네 여기 앉으세요 네 배가 어디가 안쪽? 네 안쪽이 아픈 거 같아요 배 안쪽이? 시비지장 쪽? 네 비슷한 거 같아요 시기지장 쪽이 좀 아프고 시기지장 쪽이 좀 아프고 언제부터 아팠어요? 어제 저녁 때쯤부터인가 좀 아팠던 거 같아요 일단은 지금 배가 많이 나왔는데 네 자세한 검사를 좀 해봐야 될 거 같아요 네 엑스레이부터 좀 찍을게요 네 여기 여기로 오세요 자 위통 살짝 올릴게요 머리에 손 여기 네 괜찮아요 사람들이 있는데 괜찮아요 자 배 살짝 위로 올려놓을게요 이게 찍혀 아이씨 아 저기요 네 자 이제 제대로 네 배 올려놓으세요 네 네 좋아요 그대로 가세요 숨 참고 자 찍을게요 숲 깊게 들이마실게요 네 네 됐어요 네 네 네 네 네 네 하셔도 돼요 많이 안 좋은가요? 심각한데요 지금 배가 많이 팽창한 상태예요 그건 원래 그런 거 배가 아픈데 왜 아픈지 모르시겠다고요? 네 별로 먹는 것도 없는데 계속 아파가지고 어제 저녁부터 어제 저녁은 뭐 드셨어요? 어제 저녁에 그냥 족발 족발 탕수유 탕수유 라조기 라조기 난자완스 난자완스 회덮밥 회덮밥 육회 한솥도시락 핫밥 순대국 순대국 아 치킨마요덮밥 치킨마요덮밥 양장피 양장피 끝인가요? 라볶기도 시켰고요 라볶기 왜 아픈지 알 것 같아요 아 정말요? 본인 모르시겠어요? 평소처럼 먹었는데 평소처럼 먹었다 네 음 음 이 인간이란 게 네 이 닝겐이란 게 휴먼이란 게 네 하루에 몇 끼를 먹죠? 삼시세끼 삼시세끼를 먹죠 네 삼시세끼 본인은 몇 끼를 먹었어요? 저도 똑같이 삼시세끼 아니에요 아니에요? 당신은 삼시세끼를 먹었어요 십세끼 네 육 같은 네 삼시세끼 십세끼 열쇠 끼를 먹었다고 과식했다고요 집에 가서 네 죽 드세요 오늘부터 아 죽만 먹어요? 네 500원이요 여기 네 주 호박주 단파주 들게 아니야 술에 들게 형 네 식당 부산 alet ек